มาค่ะพี่น้อง เอาแล้ว ล่าสุดในฝั่งของทางด้านบอสณุ เสียงวิหคค่ะพี่น้อง ถึงกับไม่ทน ล่าสุดเพิ่นได้มีการออกมาฟาดกลับแบบนี้ค่ะพี่น้อง ใครจะทนไหวนะคะ สืบเนื่องมาจากก่อนหน้านี้ค่ะพี่น้องนะคะ ในฝั่งของทางด้านหมอลำเสียงวิหค เพิ่นได้มีการเปิดฤดูกาลเนาะพี่น้องเนาะ แล้วนี่ล่ะเพิ่นได้มีการรับเชิญในฝั่งของทางด้านน้องธิดาลาวศรีวิไล ไปขึ้นเทิงเวทีนำเนาะพี่น้องเนาะ แล้วนี่แหละค่ะพี่น้อง เรียกได้ว่าก่อนหน้านี้นะคะ ในฝั่งของหมอลำอลังการโชว์ของบอสนกกับบอสณุนี่ล่ะ ก็ได้มีการรับเชิญน้องอาไอไปคือกันเนาะพี่น้องเนาะ ก่อนหน้านี้ แล้วมื้อวันที่ 3 หว่างหั้นนี่ล่ะค่ะพี่น้อง ก็รับเชิญไปเทิงเวทีเสียงวิหคอีก ก็คือทั้งหมดสองครั้งด้วยกัน เอิ้นว่าเป็นความฮักความเมตตาทางด้านน้องธิดาลาวเนาะพี่น้องเนาะ แล้วนี่ล่ะค่ะพี่น้อง ทุกอย่างก็คือแบบเพอร์เฟกต์ลงตัวเบิดนะคะ ในวันเปิดฤดูกาลของหมอลำเสียงวิหคที่ผ่านมาค่ะพี่น้อง เรียกได้ว่าทุกอย่างก็เป็นไปได้อย่างราบรื่นนะคะ ทุกคนก็ต่างภูมิใจในผลงานของเจ้าของนะคะ อันใดที่ปรับได้ก็ปรับค่ะพี่น้อง แต่ว่ามันบ่โอเคหม่องหนึ่งค่ะพี่น้อง หม่องใดนะคะ ทางด้านหมอลำเสียงวิหคได้มีการรับเชิญน้องธิดาลาวไป แต่ FC ของน้องธิดาลาวกลับไปคอมเมนต์ว่าให้ทางคณะหมอลำเสียงวิหคแบบนี้ค่ะพี่น้อง แล้วนี่ล่ะในฝั่งของทางด้านบอสณุ เพิ่นสิทนไหวได้จั่งใด เดี๋ยวสิอ่านให้พี่น้องฟังจักหน่อยซะก่อนนะคะว่านะคะ FC เพิ่นว่าจั่งใดนะคะ เพิ่นก็บอกว่ามั่วไปหมด เดินขวักไขว่เหมือนแย่งซีนกันเองนะคะ เป็นการแสดงที่ดูไม่ค่อยสวยงามเลย ไม่ควรปล่อยศิลปินมาชนกันแบบนี้ คนร้องเสร็จแล้วควรไปยืนข้างหลัง ให้คนที่กำลังร้องแสดงให้เสร็จก่อนนะคะ ค่อยออกมาด้านหน้า ถ้าจะเดินมารับรางวัลควรจัดเป็นคิวๆ ไป ไม่ใช่ตัดหน้ากันไปแบบนี้ คนที่ตั้งใจมาดูน้องธิดาลาวคงหงุดหงิดหัวใจไม่น้อย นี่บางคนก็ว่าเสียความรู้สึกมากกับเสียงวิหค ไร้จิตสำนึกจริงๆ เอาเป็นจั่งใด โอ้ ก็ถือว่าว่าให้แรงเนาะพี่น้องเนาะ เมื่อทางด้านผู้บริหารได้พ้อกับคอมเมนต์แบบนี้ ไผสิทนไหว แม่นบ่ซั้น เอานะคะ นี่แหละค่ะพี่น้อง ล่าสุดในฝั่งของทางด้านบอสณุ ถึงกับได้มีการแคปเอาคอมเมนต์นี้เอามาโพสต์ลง พร้อมกับบอกว่า มึงฟังเด้อ หลานมาขึ้นเวทีกูฟรี กูไม่ได้จ้างมานะคะ ตูสิขี้คอกันรับเงินกะบ่ผิด มึงจะมาดราม่าพูดแบบนี้หาโคตรละพ่อมึงหรอ เอาเป็นจั่งใดคะพี่น้อง เรียกได้ว่าเจอบอสณุนะคะ ฟาดกลับแบบจุกๆ เนาะพี่น้องเนาะนะคะ แล้วในฝั่งของทางด้านครูภูค่ะพี่น้อง ในฝั่งของทางด้านครูภูศรีวิไลเนี่ยนะ เพิ่นก็ได้มีการออกมาเคลื่อนไหวถึงเรื่องนี้เนาะพี่น้องเนาะ เรียกได้ว่ามันก็บ่เหมาะสมอีหลีนั่นล่ะค่ะพี่น้อง เฮาแบบเป็นศิลปินรับเชิญอยู่บนเวทีเพิ่น เพิ่นอุตส่าห์เอ็นดู เพิ่นอุตส่าห์เมตตาเฮาจั่งซี้แหม แทนที่เฮาสิขอบคุณเพิ่นนะคะ เฮาเป็น FC น้องธิดาลาว เฮาแทนที่สิแบบขอบคุณทางด้านบอสณุนะคะ ขอบคุณทางด้านบอสณุที่เพิ่นเอ็นดู ที่เพิ่นเมตตาเฮาให้แบบได้ไปร้องเพลงนะคะ แล้วก็เฮ็ดให้แบบมีคนรู้จักเฮาหลายขึ้นจั่งซี้แหมเนาะพี่น้อง แทนที่เฮาสิขอบคุณเพิ่น แต่นี่กลับไปคอมเมนต์ว่าให้จั่งซั้นจั่งซี้ ไร้มารยาท เสียมารยาทแหน่ต่างๆ นานา แอดมินก็มองว่าคนที่คอมเมนต์นี้น่าจะเสียมารยาทมากกว่าเนาะพี่น้องเนาะนะคะ ก่อนที่จะคอมเมนต์อะไรออกไปค่ะพี่น้อง เฮาควรที่สิคิดไตร่ตรองจักหน่อยวันเถาะนะคะว่าอิหยังเป็นจั่งใดนะคะ เรื่องราวอิหยังมันเป็นจั่งใดแหน่จั่งซี้แหม ให้คิดจักหน่อยเนาะพี่น้องเนาะ เอานี่ล่ะ ล่าสุดในฝั่งของทางด้านครูภูศรีวิไลค่ะพี่น้อง ก็ได้มีการออกมาเคลื่อนไหวถึงเรื่องนี้นะคะ นี่แหละค่ะพี่น้อง เพิ่นก็บอกว่า FC ที่รักน้องธิดาลาว ต้องช่วยกันขอบคุณและสนับสนุนคนที่ให้โอกาส ให้พื้นที่น้องในการแสดงออก ไม่เข้าไปตำหนิผู้มีพระคุณของน้องนะครับ วันนี้รับแรงกระแทกทั้งวัน สงสารเด็ก เขาไม่รู้เรื่องอะไรด้วยเลยนะคะ และ FC ตัวจริงบ้านศรีวิไล เราจะคุยกันผ่านไลฟ์เรื่องมารยาทการไปขึ้นเวทีเสมอว่า ต้องทำอะไรยังไง คนที่มาด่าน้องก็ตั้งสติดีๆ นะครับ แยกแยะว่าต้นเรื่องมาจากอะไร ไม่ใช่มาลงที่เด็กที่ไม่รู้อีโหน่อีเหน่นะคะ เมื่อด่าเขาแล้วว่าพวก FC ไม่มีคุณภาพ เราต้องทำตัวเองให้มีคุณภาพเหนือกว่าเขา อย่าไปด่าหรือต่อปากต่อคำ มาฟังเพลงดีกว่าไปทะเลาะกับเรื่องที่ไม่เป็นเรื่องที่ถูกคนปั่นขึ้นมา ให้ถือเสียว่าเขามาปั่นให้เราดังมีกระแสขึ้น เอาเป็นจั่งใดคะพี่น้องนะคะ โดนเต็มๆ โดนจนได้ อันนี้ก็บ่ทราบคือกันนะคะว่าคอมเมนต์ที่ได้มีการว่าให้ฟังผู้บริหารนะคะ ของหมอลำเสียงวิหค อันนี้ก็บ่ทราบว่าเป็น FC ปลอมบ่ แบบ FC ปลอมที่ลักษณะแบบว่าเขามาปั่นป่วนซื่อๆ แหมค่ะพี่น้อง แล้วบัดทีนี้ FC ครอบครัวศรีวิไลพอได้เห็นก็พากันไปด่า ก็พากันไปฟาดกลับจั่งซี้แหมเนาะพี่น้องเนาะ เอาสิจั่งใดก็ตามค่ะพี่น้อง แอดมินก็มองว่าเฮาควรที่สิแบบขอบคุณนะคะ ขอบคุณผู้ที่ให้โอกาสจะมากกว่านะคะ เอิ้นว่าแอดมินก็มองว่าทางด้านบอสนุเพิ่นเอ็นดูน้องธิดาดาวมากๆ เลยเด้นะคะ ตั้งแต่หมอลำอลังการโชว์แล้วค่ะพี่น้อง เพิ่นก็ให้การต้อนรับขับสู้อย่างดี วันเถาะนะคะ ก็ได้ให้ความฮัก ความเอ็นดู ความเมตตากับน้องธิดาดาวแบบเต็มที่เนาะพี่น้องเนาะ ได้ให้แบบน้องได้มาโชว์ศักยภาพ แสดงความสามารถของเจ้าของเทิงเวที เพื่อแบบมีคนรู้จักน้องเพิ่มมากขึ้นจั่งซี้แหมนะคะ แล้วกะบ่เท่านั้น ยังได้ให้น้องมารับเชิญเทิงเวทีหมอลำเสียงวิหคอีก แอดมินก็มองว่าเพิ่นนี่ดีแฮงเด้ ทางด้านบอสนุกับบอสนกนี่ ทีมผู้บริหารนี่ เพิ่นดีแฮงเด้ ได้ให้ขึ้นเวทีเทิงสองเวทีนะคะ ได้ให้ขึ้นเทิงสองเวทีเนาะพี่น้องเนาะ ก็อารมณ์ประมาณแบบเพิ่นเอ็นดูนั่นล่ะ เพิ่นเอ็นดู แต่ FC ไปคอมเมนต์ว่าให้ทีมผู้บริหารแบบนี้มันแม่นอยู่บ่เนาะพี่น้องเนาะ ควรที่สิแบบคิดจักหน่อยค่ะพี่น้องว่า อันเรื่องราวมันเป็นจั่งใด บ่แม่นว่าอันอยากติก็อยากติไปเลยจั่งซี้แหมนะคะ มันเหมือนกับว่าทำให้ฝั่งของน้องธิดาลาวนี่เกิดความเสียหายคือกัน อารมณ์ประมาณแบบว่าเพิ่นเบิ่งเบิดเด้ค่ะพี่น้อง FC เป็นจั่งใดเพิ่นก็สิไปว่าถึงลามไปถึงศิลปินพู้นเด้ค่ะพี่น้องนะคะ เอานี่ล่ะ ถ้าเป็น FC ที่รักน้องธิดาลาวจริงๆ ให้แบบตั้งสติคักกว่านี้ วันเถาะให้คิดคักกว่านี้ว่าอิหยังจั่งใด คันเหลือโตนน้องเนาะพี่น้องเนาะ เอากะตามนั้นล่ะค่ะพี่น้อง เรื่องนี้ก็บ่มีหยังหลาย วันเถาะนะคะ เรื่องนี้ก็บ่มีหยังหลายนะคะ สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ก็ประมาณ สวัสดีค่ะ